양압기 언제까지 써야 하나요? 많은 분들이 궁금해하시는 질문인데요. 정답은 계속 꾸준히 쓰셔야 합니다. 수면무호흡증은 대부분 잠잘 때 혀가 뒤로 처지면서 기도를 막아서 생기는데요. 양압기는 그 기도를 열어주는 압력을 걸어 무호흡과 저호흡을 막아주는 역할을 합니다. 하지만 양압기를 끊는 순간 그 압력이 사라지고 혀는 다시 뒤로 처지게 되죠. 결국 코골이 무호흡도 다시 생깁니다. 그래서 양압기는 일회성 치료가 아니라 꾸준히 써야 하는 장비입니다. 계속 잘 사용하시면 만성질환 위험도 줄고 삶의 질도 올라가고 기대 수명까지 늘어난다는 연구 결과도 있습니다. 불편하신 점이 있다면 꼭 의료진과 상담해서 조절해 나가세요. 양압기 치료 포기하지 마세요. 꾸준히가 답입니다.